মা, যে চিৎকার মারছো, আমার কানর পর্দা ফাটাইছো, আমি কানে কম হুনিনি। কইলাম ফান, এখন আনলায় ফানি। কিতা? আবার কউক্কা। এক নাটক আরম্ভ করছত নি, ইতা কিতা? ইতা কিতা কইরা, আমি কিচ্ছু হুনিয়ার না। ওই নেউক্কা আপনার পানি। তোর কিতা অইছে কানো? গজ আরাইতাম না কানেদি। ওই নেউক্কা, কিতা কইরা কিচ্ছু হুনিয়ার না, খাইলে খাউক্কা, না খাইলে না খাউক্কা, আমি যাইয়ার কিন্তু। এক নাটক আরম্ভ করছে, আমি কইলাম ফান, আনিয়া দের পানি। এ বেটি উবা। এ বেটি উবা বে, ডাকরাম যে হুনবে নানি। এ বেটি উবা বে। No, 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 no. ইয়াল্লা আম্মা, কিতা অইছে আপনার? ই বোতল দি ইটা মারি আমার আস্তা ফিরসাল ফাটাইয়া আরছিলা। কইছি ফান, নিয়া দিলে পানি, পানি কইছি নি? ফান, কানেদি টাটা পড়ি গেছে নি, টাটা? সাদা আপনে দেখারা, আপনে সাদা খাইন নি? আরক বেলকি ধরছত নি আইজকু? আমি দেখাইছি এমনে ফান, তুই দেখারে এমনে, আমি সাদা খাইনি? কাইল যেন আপনার ফুয়ায় তাবা মারছিলা, কিচ্ছু হুনিয়ার না, খালি কানো ফের ফেরি, ফের ফেরি করে। হাছাও কানে হুনবে নানি? No, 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 no. কানে হুনের নি না বেলকি ধরছে, এখন পরীক্ষা করা লাগবো। এই চুরুনি, আমার বেগর তনে টেকা নিলে কেনে, আর ফ্রিজর মাংস খাইলো কিগে? তুই খাইছত নানি? আম্মা, কিতা কইরা, থুড়া জুরে কউক্কা, কানে কিচ্ছু হুনিয়ার না, খালি বেন বেনি, বেন বেনি, অমলাখান করের, কিতা যে করতাম আর কি। হাছাও কানে হুনছস নানি? না রে, তে হাছাও কানে হুনে না, নাইলে যে কথা কইছি এখন গরম অই গেলো অনে। কানো গেলে রে বাবা, রুশে বারো, তোর সর্বনাশ অই গেছে। ই কাল বউ লইয়া সংসার কিলা করতে রে বাবা। কিতা অইছে? ই চিল্লারা কেনে, ঘর উঠতে দেরায় না। বাবা রে, কাইল যেন রাগর মুখো মারছিলায়, এখন কাল অই গেছে। ই কালরে লইয়া তুমি সংসার করতায় কিলা? আং কইলে এখন বাং বুঝে। ইতা কিতা কও তুমি? এখন হাছাও কানে হুনের নানি? ওই দেখ, কিচ্ছু বুঝে না, বেটি বউ। দেখছত নি, আং কইলে বাং বুঝে। ও কাল লইয়াউ তুমার সারা জীবন কাটো। হায় রে কপাল রে। অত বড় সাহস তুই কানো পাইছত? আমার সামনে আমার মারে কিতা করে, হে? কাম বুলে করতো না। আমার ফুয়ারে কততা কয়, আইজ কাম করা লাগবো। খুদার আইজ বালা করি দাঁত দেওয়া লাগবো, কাম বুলে করতো না, আইজ কাম করা লাগবো। আম্মা, আস্তা বাড়ি উড়ি হকলতা ঝাড়ু দেওয়া অই গেছে, অখন আমি গোসল করিয়া ভাত চাইট্টা খাইয়া আর গিয়া ঘুমাই থাকিয়া। বাড়ি উড়া অই গেছে, কাম শেষ নি? কাইল নু আমার ফুয়ায় কইছে বন্দো গিয়া কুদালি করতায়, ফাউরিছো নি? ইতা তো রাগর মাথাত কততা কইবা, অখন আপনে ইখান মনো লইয়া বই রইছইন নি? মনো লইয়া বই রইতাম কিতা, যেখান আমার ফুয়ায় কইছে অখান করাউ লাগবো। বেটিন্তর কাম নায় বন্দো গিয়া কুদালি করা, বেটিন্তর কাম অইলো গি বাড়ি ঘর হকলতা সেমটিয়া রাখা। অত রাম্পা মাতিস না, আমার ফুয়ায় যেখান কইছে অখান করাউ লাগবো। মাই গো, কি সুন্দর আমারে কইরা বন্দো গিয়া কুদালি করতাম। আরক দিন একবার মাছ খাইতা করি আমারে নিয়া বন্দো লামাই দে। যত বাড়ি ঘরর কাম কররাম অত মনো কয় আর কিচ্ছু করতাম পারতাম না, দেখতাম কিতা করতায় কজনে। কে লাম্পা মাতে, তাই বুলে কুদালি মারতো না, আইজ তাইরে বন্দো নিয়া কুদালি মারাইলো আইনি। কি সুন্দর মাতরা, বন্দো গিয়া কাম করতাম। ও সোনা মাই গো, অখন আত পাও ধইমু, ধইয়া গিয়া নিরাই হুতমু। অখন আত পাও ধইয়া আন্দর মহল হামাই যারায়নি। ইনো হামাইলে অইতো না, কামো যাও। কি সুন্দর করি আন্দর মহলো আইয়া হামাই যাইয়ার আমি। ঘরো কিতা হামাইতাম না নি, ইতা কিতা মাত আরম্ভ করছইন? কিতা আরম্ভ করছি আমি? কইছি যেন বন্দো গিয়া কাম করতে, কানেদি হামাইছে না নি? না, না, আমার কানেদি হামাইছে না। ধরো কাম। দেখলায় নি রে, এক জরা দাম দিল না, আমারে দেক্কা মারি ঘরো হামাই গেল রে। কাইল আমারে বার তো বার করি দিবো, আমার ফুয়ায় বাড়িত আছে, দেখলায় নি? ও, অখন অনো বইয়া বারছারা নি, আপনার ফুয়া কুন সময় আইতা, ও বাদে তার লাগাইতা, একটা নাটক আরম্ভ করছইন। ও, তুই আমারে দেক্কা মারি হামাইছত না নি ঘরো, আমি নাটক কররাম, আইজ আমার ফুয়া বাড়ি যাই দেখবে তোরে কিতা করে। তুমার কিতা অইছে গো? ইনো বইয়া কান্দো কেনে, কিতা অইছে? বাবা রে, কাইল যেন তুমি কইলায় বন্দো গিয়া কুদালি করতো, আইজ আমিও কইছিলাম, ওরে আমারে ঘরো হামাইতে দের না, দেখাইয়া কোমর ভাঙি তোরা। আয় রে বাবা রে, আমি অনো বইয়া বার চাইরাম, তুমি কোন সময় বাড়িত আইরায়, আইজ আমারে ভাত কুনো দের না, ওটা করের আমার লগে। ইখান তো আমি কাইল রাগর মাথাত কইছি, তুমি আর মাথাত গেলায় কিতার লাগি? কাইল রে বাবা, তুমি রাগর মুখো কইছলায়, ইখান তো আমি বুঝছি না। আইজ আমি কইছিলাম করি আমারে এক জোড়া দাম দিছে না, টানিয়া ছেছাড়ি আমারে ফালাইতো আছিল নি। টানিয়া ছেছাড়িয়া তোমারে ফালাইছে, অত বড় সাহস কানো পাইলো? ভাত খাইছো নি তুমি? তোমার বউয়ে ভাত দিলে তো রে বাবা খাইতাম আমি, আমারে ঘরো হামাইতেও দের না। A few moments later. ওই দে বাবা, বেটি যান জিকা কিতার লাগি ইতা করলো আমারে। এই উবা, তুই অত বড় সাহস কানো পাইছস? তুই কারে জিকাইয়া আমার মার গাত আত তুলছত? ইয়াল্লা, ইতা কিতা কও তুমি? আমি ঘরো হামারাম, তান কান্দো আমার আত লাগি গেছে। ফুয়াইটা তার লাগাইছইন। দেখছত নি রে বাবা, তোর সামনে করাইন বুলে তোর টাইন তার লাগাইছে, ওটা সব সময় করে, খালি কয় আমি তার লাগাই। অত বড় সাহস তুই কানো পাইছত? আমার সামনে আমার মারে কিতা করে, হে? Oh, no, no, no. তার লাগাইয়া আমারে মার খাবার আনা নি, আমার দরকার লাগতো না নি, পপির দরকার লাগবো। ও তো বুড়া ওড়া এখন, দেখবা নি আমার দরকার লাগে কিতা না। কার লগে লাগছত টের পাইছত না, পুরানা বুড়ির লগে লাগছত, তোর খাল ফিসকাই লই। বাপ রে!